พี่น้อง หมอลำซานเหล้าบันเทิงศิลป์นี่ เขาเจ้าสิมีชื่อด้านเป็นหมอลำสายวัฒนธรรมเด้พี่น้อง เขาเจ้าสิเอาฮีตเก่าๆ แนวเก่าๆ มาเล่นมาแสดงให้พี่ให้น้องฟังพี่น้องเอ๋ย บัดนี้นี่พระเอก ไผ่ธนพล ไผ่ธนพล ก็สิโพสต์อีหยังแสดงอีหยังบุ เขาเจ้าละมาเม้นด่าลาวว่า หมอลำขอเข่า พะนะว่า หมอลำขอเข่า อุ้ย จั่งมาว่าเขาเจ้าว่าจั่งซี้ล่ะ ลาวก็เลยตอบมาว่า ผมคักแท้น้อครับ พะนะว่า แล้วลาวก็แคปหน้าจอ แล้วลาวก็เขียนโพสต์ว่า ถามว่าเครียดบ่ บ่ครับ อย่าดูถูกอาชีพหมอลำเด้อ ลำคืนเดียวลางเทื่อส่ำกับทำงานเป็นเดือน แม่น พุ้นมาลัยเขาเจ้าคืนเดียวลางเทื่อเป็นแสนๆ ผู้ดังๆ ได้เป็นล้าน พี่น้องเอ๋ย อย่าไปหาดูถูกอาชีพหมอลำ คำว่าหมอลำนี่บ่ธรรมดาเด้อ กลอนลำแต่ละกลอนผ่านมาจากครู สอดแทรกหลักธรรมคำสอนศาสดา ภูมิศาสตร์ ประวัติศาสตร์ พุทธประวัติ ศาสนพิธี จารีตประเพณี ปริศนาธรรม ผมเรียนเลิกจนถึงสามารถลำแคนได้สอดแจ้งคือสมัยก่อน ส่วนอาชีพหมอลำขอเข่า เพิ่นมีเกียรติยิ่ง ว่าซั่นว่านั่นน่ะ ใช้ศิลปะการแสดงอยู่พื้น หาอยู่หากินเลี้ยงครอบครัวจนอิ่ม สำหรับไผ่ คำว่าหมอลำนี้สุดยอดครับ ส่ำปราชญ์ ส่ำนักปราชญ์คนหนึ่งเลย นักปราชญ์บ่ฮู้ปานเจ้าแตกลำ ว่าซั่น ลาวว่าพี่น้องเอ๋ย อู้ บ่แม่นธรรมดาเด้อ หมอลำไผ่ธนพลเนี่ย ลาวลำโจทย์แจ้แปลต๋ำ ลำใส่แคนเต้าเดียว ลาวท่องกลอนลำตั้งแต่อายุ 18 ปี พี่น้องเอ๋ย ลำซ้อมลางเทื่อจนว่าสอดแจ้ง พะนะว่านั่นน่ะ บัดนี้นี่ก็ฝึกดีปีปึ้ม ท่องกลอนทั้งเบิดนี่ 150 กลอน สามารถลำใส่แคนเต้าเดียวได้แบบโบราณ คนรุ่นใหม่หาตัวจับยาก พี่น้องเอ๋ย เป็นสายวัฒนธรรม มาอยู่กับหัวหน้าบูธซานเหล้าบันเทิงศิลป์ มาว่าลาวเป็นหมอลำขอเข่าว่านี่แหมเอ๋ย บัดนี้บูธจักรพันธ์ก็เลยมาแชร์ แล้วก็เขียนว่า ก็ย้อนหมอลำขอเข่านี่ล่ะ เฮ็ดให้ได้อยู่ได้กิน ได้มีหม่องให้คนนับร้อยได้ทำงาน เลี้ยงพ่อเลี้ยงแม่ เลี้ยงครอบครัว ก็ย้อนหมอลำขอเข่านี่ล่ะ เพราะว่าหัวหน้าบูธก็สายวัฒนธรรมเด้พี่น้อง ช่วงพักวงเสียก็พาลูกวงเฮ็ดหมอลำขอเข่าเด้ ลำอยู่พื้น วัดนั่นวัดนี่ตั๋ว เช้ามาก็ออกแผ่เข่าซั่นตั๋ว ได้เข่ามาแล้วก็ไว้เลี้ยงลูกน้อง บัดยามไปเดินสายกินข้าวเปียงคือหยังนี่ตั๋วหมอลำ มาเข้ามื้อละเป็นสอบ นี่ล่ะพี่น้องเอ๋ย หมอลำขอเข่ามันบ่แม่นของสิดูถูกกันได้ เป็นของมีเกียรติ เป็นกลอนลำแต่ละกลอนนี่ โอ้ย เป็นคำเว้านักปราชญ์ผู้ฉลาดรอบรู้ จั่งแต่งกลอนได้เป็นเคียของน้อง พี่น้องอย่าไปหาดูถูกอาชีพหมอลำ หมอลำขอเข่ามันน่าเกลียดหม่องใด มันต้อยต่ำหม่องใด ข้อยถามแหน่ เขาเจ้าก็มีครูมีบาเบิดนั่นล่ะ เห็นว่าก็ได้เนาะ อย่าไปหาดูถูกกันหลาย แฮ่งไผ่ธนพลนี่ ลาวบ่แม่นคนธรรมดาเด้พี่น้องเด้อ ลาวลำขึ้นนี่ อุ้ย เป็นผู้แตกฉานในการลำ ข้อยว่าพี่น้องเอ๋ย แต่ว่าความนิยมหมอลำกลอนสมัยนี้มันลดลงเฉยๆ คันความนิยมหมอลำกลอนมีมากคือสมัยแต่ก่อนนี่ ลาวเป็นผู้หนึ่งในตองอูก็แล้วกันละ ลาวก็เลยผันโตมาอยู่กับหมอลำเลี้ยงพี่น้อง ตอนแรกก็ไปอยู่กับหมอลำ มข. คณะสินไซเนาะ แม่นบ่ มข. นี่คณะอิหยัง คณะสินไซ ออกจากหมอลำคณะสินไซ มข. ก็ไปอยู่อีสานนครศิลป์ 3 ปี ออกจากอีสานนครศิลป์ก็มาอยู่ซานเหล้าบันเทิงศิลป์นี่ล่ะ ชีวิตลาวลำบากตั้งแต่น้อย อายุ 9 ปี 10 ปี ป.3 ป.4 หารับจ้างหลกกล้าดำนา ตัดอ้อย เอาหญ้าข้าวโพด ลาวเฮ็ดเบิด พะนะลาวว่านั่นน่ะ พออายุ 14 ปีนี่ไปเป็นหางเครื่องหมอลำ อายุ 16 ปีพุ้นไปโรงงานพลาสติกอยู่นครปฐมพุ้นน่ะ จั่งมาเข้าสู่คอสตูม มาดูแลหมอลำให้ระเบียบอยู่พักหนึ่งตั๋ว จั่งไปอยู่สินไซ ไปอยู่อีสานนครศิลป์ สุดท้ายมาอยู่ซานเหล้าบันเทิงศิลป์ แต่ด้านหมอลำกลอนโจทย์แจ้แปลต๋ำก็สุดยอดพี่น้องเอ๋ย อย่ามาหาดูถูกหมอลำ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ